ބޮޑުތަކުރުފާނު ޕޯޗުގީޒުންނާ ކުރިމަތިލެއްވުމަށްޓަކާ މި ދަތުރުފުޅު ކުރެއްވި ކަޅުއޮށް ފުންމި ބައެއް ސަރަހައްދު އާބާތުރަ ފިލުވާ އެ ސަރަހައްދު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގެ ޚާއްޞަ މަޝްރޫއެއް މިރަށުގަ ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް ވާރުގެ މަރާމާތުކޮށް އާބާތުރަ ފިލުވުމުގެ މަޝްރޫއެއް ވެސް މިރަށުގަ ފަށައިގެން ކުރިއަށް ދާއިރު، ކަމަނާ މަގު ޒަމާނީ ކޮންސެޕްޓަކަށް ހަމަ ތައްޔާރުކޮށް، އެ ސަރަހައްދަކީ ވެސް އާއްމުންގެ ޝައުގުވެރިކަން ލިބޭ ސަރަހައްދަކަށް ހެދުމުގެ ޚާއްޞަ މަސައްކަތްތަކެއް ހަމަ މިރަށުގަ ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. އާދެ، އަޅުމެން މިހާރު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މި ދަނީ ބާރަށުގަ ގައުމީ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ކުރިއަށްގެންދާ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ އަދި ހަމައެހެންމެ ފަންނާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު ހީނާ ވަލީދު ބާރަށަށް ވަޑައިގަތުމާއެކު މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން އެރަށު ބަނދަރު ސަރަހައްދުން ވަގުތުން. އާދެ، ވަރަށް ގިނަ އަދަދެއްގެ ބާރަށު ރައްޔިތުން ހަމަ ބަނދަރު ސަރަހައްދުގަ މަޑުކޮށްލައިގެން ތިބި މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދަނީ. އާދެ، ގައުމީ ކުލަތަކުން ހަމަ ބާރަށުގެ މަލަމަތިވެސް ބަނދަރު ސަރަހައްދުވެސް ހަމަ ވަރަށް ބޮޑަށް ޖަރީ ކުރެވި، ޒީނަތްތެރި ކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ގައުމީ ދިދަތަކާ، ގައުމީ ކުލަތަކުގެ އެކި އެކި ބެނާތަކާ އަދި ހަމައެހެންމެ ގިޑިގެތައް ވެސް ހަމަ ރަށަށް ތެރެއަށް ބަލާލާއިރު ހަމަ ތައްޔާރު ކުރެވި ހަރު ކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، ބާރަށަށް ބަލާލާއިރު ބާރަށުގަ ވެސް އަޅުން ކުރިން ވެސް އިޝާރާތް ކޮށްލިހެން ގައުމީ ދުވަހުގެ މުނާސަބަތުގަ ހަމަ ވަރަށް ޚާއްޞަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދިއުމަށް މިވަނީ ރޭވިފަ. އެގޮތުން މިރޭ ޚާއްޞަ ސަގާފީ ހަރަކާތްތަކެއް ހިމެނޭ ޝޯއެއް މިރަށުގަ އޮންނާނެ. މީގެ އިތުރަށް ގައުމީ ދުވަހުގެ މުނާސަބަތުގަ ބާއްވާ ޚާއްޞަ ޖަލްސާ މާދަމާ ހެނދުނު ބާރަށުގަ އޮންނާނެ. މީގެ އިތުރުން ހަމަ ޚާއްޞަ ސަގާފީ އައިޓަމްތަކެއް ހިމެނޭ ޝޯއެއް މާދަމާ ރޭވެސް އާދެ، ބާރަށުގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އާދެ، އަޅުމެން މީގެ ކުރިން ވެސް ހަމަ މިރަށުގެ ބައެއް ރައްޔިތުންނާ ވާހަކަ ދައްކާލިން މިހާ ކުލަގަދަކޮށް ބާރަށުގަވެސް ގައުމީ ދުވަސް ފާހަގަ ކުރަމުން ދާތީ ރައްޔިތުންގެ ޝުޢޫރުތައް ހުރި ގޮތް. ވާހަކަ ދައްކާލީމަ ގިނަ ރައްޔިތުން ފާހަގަ ކުރި ގޮތުގަ މި ފަހުގެ ތާރީހެއްގަ ބާރަށުގަ ގައުމީ ދުވަސް މިހާ ކުލަގަދަކޮށް ހަމަ ފާހަގަ ކުރެވިގެންދާ ފުރަތަމަ ފަހަރުކަން ރައްޔިތުން ވެސް ފާހަގަކޮށްފަ މިވަނީ. އަދި ހަމަ އެހެންމެ ކައުންސިލުން ވެސް ފާހަގަ ކުރައްވާ ގޮތުގަ މި ހަރަކާތްތަކަށް ތައްޔާރުވުމުގެ ކަންކަމުގަ ވެސް ހަމަ ރަށުގެ ކުދިބޮޑު އެންމެންގެ ބައިވެރިވުމާ އެއްބާރުލުން އަދި ހަމަ އެހެންމެ އެހީތެރިކަން ލިބިފަ ވާކަން ފާހަގަކޮށްލެވޭ. އަދި އަޅުން ކުރިން އިޝާރާތް ކޮށްލިހެން ބާރަށުގަ ޣާޒީ ރަދުންގެ މިހުރި އާސާރުތައް ހިމާޔަތްކޮށް ރައްކާތެރިކޮށް ދިރުވާ އާލާކުރުމަށްޓަކާ މި ހިންގޭ މަޝްރޫއަށް ބަލާލާއިރު، މި މަޝްރޫއަކީ ވެސް ސަރުކާރުން އުތީމެކޭ އެއްފަދައިން ހަމަ މި އާރްޑީސީއާ ހަވާލުކޮށްގެން މިރަށުގެ މަޝްރޫއުތައް ވެސް ކުރިއަށް މިދަނީ. މިދެންނެވި ޣާޒީ ރަދުންގެ ޒިކުރާ އާކުރުމުގެ ގޮތުން މިހުރި ތަރިކަތައް ހިމާޔަތްކުރުމަށް ކުރިއަށް ގެންދެވޭ މަސައްކަތްތައް. މިގޮތުން މިވަގުތަށް ބަލާލާއިރު އަޅުމެންނަށް މި މަސައްކަތްތައް ގޮސްފަވާ ހިސާބަށް ބަލާލާއިރު ކަމަނާ މަގު ފޭސް 1 ހަމަ ގާތްގަނޑަކަށް އެއްކޮށް ނިމިފަ މިވަނީ. ވާރުގެ ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ވަރަށް ބާރު ދުވެލީގަ ކުރިއަށް ދާއިރު، ކަޅުއޮށް ފުންމި ބައެއް ސަރަހައްދު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގެ މަސައްކަތް ވެސް ހަމަ ވަރަށް ބާރު ދުވެލީގަ ކުރިއަށް ދާކަން ފާހަގަ ކޮށްލެވޭ. އާދެ، ބާރަށް އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން މި ދަނީ ގުދުރަތީ ގޮތުން ވެސް ހަމަ ވަރަށް ޚާއްޞަ ސިފަތަކަކާ ޚާއްޞަ ކަންތައްތަކެއް ލިބިފަވާ، ބިން ބޮޑު ހަމަ ވަރަށް ޚާއްޞަ ސިފަތަކެއް އަޅުން ކުރިން ވެސް މި އިޝާރާތް ކޮށްލިހެން ގުދުރަތީ ގޮތުން ވެސް ހަމަ ލިބިފަވާ ވަރަށް ހިތްގައިމު ރަށެއްގެ ގޮތުގަ، މައިގަނޑު ގޮތެއްގަ މި ސަރަހައްދުގަ އިޤްތިޞާދީ ހަރަކާތްތަކުގެ ގޮތުގަ މި ކުރިއަށްދާ ހަމަ މަސްވެރިކަމާ ދަނޑުވެރިކަމުގެ މަސައްކަތްތައް ވެސް ހަމަ ބާރަށުގަ ވެސް ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް މިހާރު ހަމަ މި ލޯކަލް ޓޫރިޒަމަށް ވެސް މިރަށް އިތުރަށް ހުޅުވާލުމުގެ މަސައްކަތްތައް ކުރިއަށް ދާކަން ކައުންސިލްގެ ފަރާތުން ވެސް މިވަނީ ފާހަގަ ކުރައްވާފަ. އެގޮތުން ސިޓީ ހޮޓެލް ތަރައްގީ ކުރުމާ ހަމަ ލޯކަލް ޓޫރިޒަމަށް މި އެކި އެކި ފުރުސަތުތައް ވިޔަފާރިވެރިންނަށް ފަހިކޮށްދިނުމަށްޓަކާ ހަމަ މުހިއްމު ވިސްނުންތަކެއް، މުހިއްމު ސިޔާސަތުތަކެއް ކައުންސިލުން ވެސް ގެންގުޅުއްވާކަން އަޅުމެންނަށް ފާހަގަ ކުރެވޭ. މިވަގުތު އަޅުމެންނަށް ފެނިގެން މި ދަނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ބާރަށު ބަނދަރު ސަރަހައްދުގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބޭފުޅުން، ރަށުގެ ރައްޔިތުން އަދި މީގެ ތެރޭގަ ހަމަ ހާއްސަކޮށް ވަރަށް ގިނަ އަދަދެއްގެ ތުއްތު ކުދިން ގައުމީ ހެދުމާ އަދި ހަމައެހެންމެ ގައުމީ ދިދަތައް ހިފައިގެން ހަމަ މަރުޙަބާ ދެންނެވުމުގެ މި ކަންކަމުގަ ހަމަ ބައިވެރިވަމުންދާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން މި ދަނީ. އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސްގެ އަރިހުގަ ފަންނާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު ހީނާ ވަލީދު އަދި ހަމަ އެހެންމެ މި ދާއިރާގެ މެމްބަރުވެސް ހަމަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، ބަނދަރު ސަރަހައްދުގަ އެއްވެފަ ތިބި ރައްޔިތުންނާ ސަލާމް ކުރެއްވުމަށްފަހު ހަމަ މި ސަރަހައްދުގަ ސަގާފީ ޚާއްޞަ ހުށަހެޅުމެއް ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. މި މުޅި ރަށަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން މި ދަނީ ގައުމީ ދުވަހަށްޓަކާ މިރަށްވެސް ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަވާ ކަން. އެގޮތުން ހަމަ ގައުމީ ދިދަތަކާ ގައުމީ އެކި އެކި ޝިޢާރުތަކާ ޝުޢޫރުތައް ފެންނާނެ ފަދަ ބެނާތައް ހަމަ ރަށުގެ އެކި ސަރަހައްދުގަ ބެހެއްޓިފަ ހުރިކަން ފާހަގަކޮށްލެވޭ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް މި ރާއްޖޭގެ ތަރިކަތައް ހިމާޔަތްކޮށް، ދިވެހި ގައުމިއްޔަތާ އަޅުމެންގެ މި ޚާއްޞަ ސިފަތައް ރައްކާތެރިކޮށް، އަންނާން އޮތް ޖީލްތަކަށް ހަމަ ދެމެހެއްޓެނިވި ގޮތެއްގަ މި އަސާސްތައް ނުވަތަ މި އަސްލުތައް ހަމަ ވާރުތަކޮށްދިނުމަކީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވެސް ވަރަށް މުހިއްމު ސިޔާސަތެއް ކަމަށް ވުމާއެކީގަ، އުތުރުގެ ތިން ރަށް ހިމެނޭހެން މި ކުރިއަށް ގެންދާ ހާއްސަކޮށް ޣާޒީ ރަދުންގެ މި ޒިކްރާ އާކުރުމުގެ މަޝްރޫޢު ނުވަތަ ބޮޑުތަކުރުފާނުގެ މި ހަނދާންތަކާ ގުޅުންހުރި މުހިއްމު އާސާރުތަކާ ތަރިކަތައް ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކަކީ ހަމަ އުތުރުގެ މި ސަގާފަތާ ތަރިކަ ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކުގެ އިތުރަށް ހަމަ ހާއްސަކޮށް މި މަޝްރޫޢުގެ ތެރެއިން މަސައްކަތްތައް މި ކުރިއަށްދާ ތިން ރަށް އެއީ އުތީމު، ބާރަށް އަދި ތަކަންދޫގަ ހަމަ އިޤްތިޞާދީ ގޮތުންނާ ވިޔަފާރީގެ ގޮތުން ވެސް މުހިއްމު ފުރުޞަތުތަކެއް ހަމަ ލިބިގެންދާ ވަރަށް ޚާއްޞަ މަޝްރޫޢުތަކެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. އެގޮތުން ބާރަށަށް ބަލާލާއިރު ކުރިން ވެސް އިޝާރާތްކޮށްލިހެން ބޮޑުތަކުރުފާނުގެ މި ޖިހާދާ އެ ތަކުރުފާނުގެ ހަޔާތްޕުޅާ ގުޅުންހުރި މުހިއްމު ހަނދާންތަކެއް ހިމެނޭ ރަށެއްގެ ގޮތުގަ ބާރަށް ވެސް ފާހަގަކުރެވިގެން ދާއިރު، މި އާސާރުތައް ހިމާޔަތްކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކާ އެކީގަ ބޮޑުތަކުރުފާނުގެ ވާހަކަޔާ، ތަކުރުފާނުގެ ގެންގުޅުއްވި ސިޔާސަތުތަކާ އުސޫލުތަކާ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުތަކާ އަދި ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ހިމާޔަތްކުރުމަށްޓަކާ މި ކުރެއްވި ވަރުގަދަ ގައުމީ ޖިހާދުގެ ހަނދާންތައް ހަމަ މި ދިރިގެން ދާނެކަން ފާހަގަ ކުރައްވާ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ދަނީ މިއަހަރުގެ ޤައުމީ ދުވަސް ބާރަށުގަ ފާހަގަކުރުމުގެ ގޮތުން މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ މިރަށަށް ވަޑައިގަތުމާއެކީގަ މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ބަނދަރު ސަރަޙައްދުގަ ކުރިއަށް މިދާ ހަރަކާތްތައް ވަގުތުން. އާދެ، ބަނދަރު ސަރަޙައްދުގަ ވަރަށް ގިނަ އަދަދެއްގެ ހަމަ ރައްޔިތުން، ޚާއްޞަކޮށް ވަރަށް ގިނަ އަދަދެއްގެ ތުއްތު ކުދިން ޤައުމީ ދިދަޔާ ޤައުމީ ހެދުމުގަ ހަމަ މަޑުކޮށްލާ ތިބި މަންޒަރު އަޅުމެންނަށް ފެނިގެން އެބަ ދޭ. މިއަހަރުގެ ޤައުމީ ދުވަސް އުތީމުގެ އިތުރަށް ބާރަށުގަވެސް ހަމަ ކުލަގަދަކޮށް ފާހަގަ ކުރުމަށް ސަރުކާރުން ނިންމަވާފަ ވާތީ ހަމަ ޚާއްޞަ ހަރަކާތްތަކެއް މިރަށުގަވެސް ކުރިއަށް ގެންދިއުމަށް ރޭވިފަވާކަން ފާހަގަ ކޮށްލެވޭ ގޮތުން، ބާރަށުގަ މި ކުރިއަށްދާ ހަރަކާތް، ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާ ހަރަކާތްތަކަށް ބަލާލާއިރު، އިއްޔެ މިރަށުގަ މިވަނީ ދިދަ ނެގުމުގެ ޚާއްޞަ ރަސްމިއްޔާތު ބާއްވާފަ. މިއަދުގެ ހަރަކާތްތަކަށް ބަލާލާއިރު، މިރޭ ޚާއްޞަ ސަގާފީ ޝޯއެއް މިރަށުގަ ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ ބާރަށުގަ ބޭއްވުމަށް ހަމަޖެހިފައިވާ ޚާއްޞަ ޖަލްސާ މާދަމާ ހެނދުނު މިރަށުގަ ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި ހަމައެއާއެކީގަ މާދަމާ ރޭވެސް ޚާއްޞަ ޝޯއެއް ސަގާފީ ހަރަކާތްތަކާއެކީގަ ބާރަށުގަ ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި އަޅުން ކުރިންވެސް ފާހަގަކޮށްލި ހަމަ ބާރަށް ފާހަގަކުރެވިގެން މިދަނީ ސަގާފީ ގޮތުންނާ ގުދުރަތީ ގޮތުން ވެސް ހަމަ ވަރަށް ޚާއްޞަ ސިފަތަކެއް، ޚާއްޞަ ކަންތައްތަކެއް ހިމެނޭ ރަށެއްގެ ގޮތުގަ. ސަގާފީ އަދި ތަރިކައިގެ ގޮތުން ބަލާކަމަށް ވާނަމަ ހަމަ ޤައުމީ ދުވަސް އެބޭފުޅަކަށް ނިސްބަތްވާ މި ބޮޑުތަކުރުފާނުގެ ހަނދާންތަކާ ގުޅުންހުރި ހަމަ ވަރަށް މުހިއްމު އާސާރުތަކަކާ މުހިއްމު ތަރިކަތަކެއް ހިމެނޭ ރަށެއް ބާރަށަކީ. މި ރަށުގަ މި ހުރި އާސާރުތަކާ ތަރިކަތައް ހިމާޔަތްކޮށް ރައްކާތެރި ކުރުމަށްޓަކާ ސަރުކާރުން އާރްޑީސީއާ ހަވާލުކޮށްގެން ޚާއްޞަ މަޝްރޫޢުތަކެއް ކުރިއަށް ދާއިރު، މިވަގުތުވެސް ހަމަ މި މަޝްރޫޢުތަކުގެ އަމަލީ މަސައްކަތްތައް ހަމަ ވަރަށް ބާރު ދުވެލީގަ ކުރިއަށް ދާކަން ފާހަގަ ކޮށްލެވޭ ގޮތުން މިރަށުގަ މި ބޮޑުތަކުރުފާނުގެ ޒިކްރާ އާކުރުމުގެ ގޮތުން އެ ތަކުރުފާނުގެ އާސާރުތައް ރައްކާތެރިކުރުމަށް މި ކުރިއަށް ގެންދަވާ މަޝްރޫޢުތަކަށް ބަލާލާއިރު، ކަޅުއޮށް ފުންމި ބަން ސަރަހައްދު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމުގެ މަސައްކަތް އާރްޑީސީއާ ހަވާލުކޮށްގެން އެބަ ކުރިއަށްދޭ. މީގެ އިތުރަށް ކަމަނާ މަގު ތަރައްގީ ކުރުމުގެ މަސައްކަތާ އަދި ހަމަ އެހެންމެ ވާރުގެ ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް ހަމަ މިރަށުގަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަ ބާރަށުން މި ގެނެސްދިން ހަރަކާތްތައް ކުރުކޮށްލުމަށްފަހު ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲ ބާރަށަށް ވަޑައިގެންނެވުމުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންތައްތައް ކުރިއަށްދިޔަ މަންޒަރު. އެމަނިކުފާނުގެ އަރިހުގަ މި ފަންނާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވަޒީރު ހީނާ ވަލީދު ވެސް މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. މި ވަޒީރާ އަދި މީގެ އިތުރަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ރައްޔިތުންގެ މަޖިލީހުގެ ބާރަށު ދާއިރާގެ މެމްބަރު އިބްރާހިމް ޝުޖާއު ވެސް ހުންނެވިކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރަށުން މި ވަޒީރާ އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ މިވަނީ. އަޅުގަނޑުމެން ހަމަ ބާރަށުގަ މި ކުރިއަށްދިޔަ ދާ ހަރަކާތްތަކާ އަދި މީގެ އިތުރުން އުތީމުގަ ކުރިއަށްދާ ހަރަކާތްތައް ވެސް ތިބޭފުޅުންނާ ހިސާބަށް މި ޤައުމީ ދުވަހާ ގުޅިގެން ކުރިއަށްގެންދާ މުހިއްމު ހަރަކާތްތައް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ މިވަގުތަށް މި ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.